구독과 좋아요 눌러주세요! 너무 맛있어요 초콜릿 오징어 초콜릿 김가루 단무지 초콜릿 초콜릿 치즈볼 치킨에 대한 맛을 좋아해요 이제 치킨을 먹어야 더 맛있어요 치킨을 먹으면 더 맛있는 거 같아요 치킨을 먹으면 더 맛있어요 치킨을 먹으면 더 맛있었어요 치킨이 안나오게끔 치킨을 먹으면 더 맛있엉 청양고추 청양고추가 젤리 바삭바삭 바삭바삭 달콤한 맛 매운 고추냉이를 먹어볼게요 매운 고추냉이를 먹어볼게요 매운 고추냉이를 먹어볼게요 바삭바삭 이 식감이 너무 좋아요 그날이 너무 좋아요 아주 맛있게 드세요 이 식감이 너무 좋아요 이렇게 먹으니까 잘 먹으면 좋았어요 호박이 너무 잘 먹는데 역시 치즈소스 치즈소스 질 수는 너무 좋아요 치즈가 정말 좋아요 치즈가 아주 가득해요 치즈가 잘 어울릴 것 같아요 치즈가 정말 맛있었어요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 정말 맛있었어요 치즈가 정말 맛있었어요 초콜릿 매콤달콤달콤 매콤한 맛 예술이 너무 좋아요 매콤하고 맛있어요 매콤한 맛 매콤하고 매콤한 맛 매콤하고 매콤해요 매콤하고 매콤하고 매콤해요 구독과 좋아요 부탁드립니다! 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요!